เด้อบาดนี้ จ้า สวัสดีครับแม่เจ๊ สวัสดีจ้า เอาแม่เจ๊ เป็นไงเนาะ ฝันจั่งใดเมื่อคืนนี่ เจ๊ฝันว่าไปโบสถ์เก่าแม่ ไอ้โบสถ์เก่า เพิ่นให้ เพิ่นสิทาสีใหม่แหม โบสถ์น้อยๆ ทาสีใหม่ แล้วเพิ่นให้แงะสีข้างนอกแหม ออก เพิ่นสิทาสีใหม่แหม นั่นล่ะ หลายคนอยู่เด้ บ่แม่นเจ๊ บ่แม่นว่ามีเจ๊ผู้เดียว เจ๊แงะซอย แงะซอยเพิ่นแหม ครับ จนแล้วแหม บัดนี้พอเจ๊ พอแล้วแล้วก็เลยย่างเข้าไปในโบสถ์แหม ย่างเข้าไปในโบสถ์ เพิ่นมีไอ้เสาท่อนหนึ่ง ท่อนหนึ่ง แล้วก็มีผ้าสามสีอยู่ในหั้น แล้วก็พระประธาน แล้วก็พระปางวันจันทร์ฮอดวันอาทิตย์แหม อยู่ในหั้น บัดนี้เจ๊เลย พอเจ๊เข้าไปกราบพระแล้วเจ๊ก็ไปขอเลขกับท่อนไม้ว่าล่ะ แต่ว่าเจ๊บ่ฮู้ว่าเป็นไอ้ไม้ ท่อนไม้อิหยังล่ะ อาจจะเป็นแม่ตะเคียนก็ได้ เจ๊เลยไปขอ ขอแล้วก็มีไม้เซียมซีบ่ล่ะ เออ ไม้เซียมซีบ่ล่ะ เจ๊ก็ไปสั่น สั่น สั่น สั่นไม้เซียมซี สั่นมันออกสองไม้ เออ ออกสองไม้ ไม้ไอ้ พอเจ๊ก็เลยวาง พอเจ๊เลยมาเบิ่ง มาเบิ่งไม้เซียมซี ไม้แรกมันเป็นเลข 2 ไม้ที่สองมันเป็น 17 นั่นล่ะ วันนี้เจ๊ก็เลยว่า เจ๊ก็เอาไม้เซียมซีไปใส่บ่วงมันไว้ แล้วเจ๊ก็ไป แล้วเจ๊ก็ยกมือไหว้ไอ้เสานั่น แล้วเจ๊ก็ไปกราบพระประธาน แล้วก็สาธุ แล้วเจ๊ก็ย่างออกมา นั่นล่ะ แล้วก็ย่างออกมา ย่าง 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 แล้วก็ตื่นส่ำนั่นล่ะ ส่ำนี่ล่ะ ยังได้ฝันได้ บ่แม่นโบสถ์ที่เนาะ เจ๊ไปปกติเด้ ฮะ จ้า จ้า อ้าย บ่แม่นโบสถ์เก่าเด้ โบสถ์ใหม่ แต่ว่ามันเป็นโบสถ์น้อยๆ ที่เพิ่นจะทาสีใหม่ เฮาไป หั่นน่ะ เพิ่นให้แงะไอ้สีออก สีเก่าออก เพิ่นสิทาสีใหม่ เลยไปเสี่ยงเซียมซีเนาะ อยู่ไม้ อันส่ำนี่ล่ะ อยู่แม่ไม้เนาะ จ้า ต้นไม้ ไม้ไงเนาะ จ้า อาจจะเป็นแม่ตะเคียนก็ได้ เลยไปสั่นเซียมซี จ้า ไม้แรกเป็นเลข 2 จ้า เลขต่อมาเป็นเลข 17 เนาะ จ้า จ้า เอาลองพิจารณาเด้อพี่น้อง อาจจะเป็น 02 ก็ได้ หรือเป็น 17 ก็ได้เนาะ เจ๊มักตัวใดบาดนี้ แม่เจ๊มักตัวใด เจ๊มักเหรอ เจ๊มัก 72 อะ 72 27 นี่เนาะ รวมได้บ่ ฮะ นั่นล่ะ เจ๊มัก 72 ตัวเดียวอะ เออ 17 บ่มักบ่ 17 ไม่ ไม่ชอบ เออนะ บ่เป็นหยังเนาะ แต่พี่น้องมัก พี่น้องมัก 17 ก็ได้ 27 ก็ได้เนาะ ไอ้วง ถ้าไอ้มัก ไอ้ก็วงได้ แต่ว่าเจ๊มัก 72 มัก 17 นี่ครับ ก็วงเลย ครับ ให้โชคให้หมานนะแม่เก๋เด้อ ขอบคุณครับนะแม่เก๋ เออ เดี๋ยวสิ จ้า พี่น้องมาทัน จ้า มาทัน มันสิบ่าย 4 แล้ว 4 โมงแล้วล่ะ สวัสดีครับ จ้า จ้า สวัสดีจ้า